불어 먹어. 첫 김치볶음밥 맛이 어때요? 뜨거워요? 맛있어요. 안 매워요? 네. 깍두기 같은 게 계속 있어가지고. 그 깍두기예요. 깍두기였는데 이렇게 먹으니까 반찬도 필요 없어요. 밥 잘 먹고 오늘 주사 맞을 수 있어요? 정말. 와. 전 노른자를 좋아해요. 김쳐서 맛있다. 심어주었어. 그 시간이 알고 싶어서라도 끝까지 가보려 해. 우유빛 달린 나원 살아가게 되지 않았어. 우리 처음 만난 그날에 이제 한 걸음일 뿐. 아득하던 그 끝이 보지만 아주 그러면 견디겠어. 그대여 가끔 바람이 불 때만 저 풍경을 바라봐. 올 겨울 간식은 이거 열심히 이거 뭐야? 열심히 구워 먹어야 돼. 구워 먹기 딱 좋은 크인데. 올 겨울의 간식은 군고구마. 엄마 잘 먹을게. 고마워. 당연 안 좋아해요? 김치를 또 씻은 열무김치. 그러니까. 네, 열무김치 많이 익어서. 그리고 집에 굴러다니던 참돔을 그냥 다 넣어. 항상 칼집. 어른도 아마 칼집 항상 칼 조심해야 돼. 손 조심. 글쎄. 진짜? 두개가 누구야? 만두? 네 만두 어디갔어? 열무김치 아니에요. 엄마 좀 많지. 거 많은 게 부끄러운 게 아니야. 거 많은 사람 있고 거 없는 사람 있잖아.
작년 김장김치라서 그런지 엄청 맛있어요. 푹 익어가지고. 그리고 열무김치 익은 거를 같이 넣었더니 완전 부들부들하고 고등어도 넣고 돔도 넣고. 도미가 왜 냉장고에 있는지 모르겠지만 이렇게 그냥 힘 안 줘도 쭉쭉 찢어져. 짠! 용인 아이파크몰에서 산 수형당. 빵이 전체적으로 조금씩 좀 무거워요. 일단 얘는 흑임자 크림치즈 3,900원. 얘는 쑥압빵 3,500원. 얘는 사과빵 3,900원. 얘는 광복통 팥빵 3,800원. 3,900, 3,900, 3,500, 3,800. 얘는 이렇게 사과 모양이에요. 그 사과빵. 일단 이게 제일 주력으로 판매하시는 것 같거든요. 사과 모양의 크림치즈가 안에 있는 건가 봐요. 통팥이 이렇게 있고 설탕도 솔솔 나고 그렇게 많이 달지 않는 느낌이라 어른들이 좋아할 것 같은데요. 저보다 이제 어른은 40, 50대 뭐 할머니, 할아버지
저희 아빠가 좋아할 것 같아요. 아빠가. 빵이 무겁다 했더니 팥이 한가득 들어있어. 이건 저희 부모님이 좋아할 거. 아빠가 특히 팥 좋아하시는 분들. 흑임자 앙금인가봐. 흑임자 앙금. 전체적으로 너무 어른 입맛 빵 같아요. 저는 조금 어린이 입맛이라 저는 조금 어려워요. 너무 그냥 안 단 팥맛. 이렇게 좀 생크림이라도 얹어 먹으니까 저는 괜찮은 것 같아요. 잘 먹겠습니다. 가지 더박.
제가 원래 가지를 안 먹었는데 나이가 들면서 가지도 먹고, 그리고 이렇게 가지 이렇게 썰 때 그 향이 좋은 것 같아. 향이. 정리하고 왔고요. 배가 많이 부르면 이건 안 먹으려고 했는데 지금 호르몬. 짜잔. 핫도그. 이거는 하인즈 할라피뇨 케첩. 얘네 거 하인즈 거 큰 거 샀더니 이거를 증정품으로 주셔가지고, 이걸 언제 받았는지. 빵 사러 CU에 갔다가 이게 너무 맛있어 보여서 처음 사 먹거든요. 근데 여기가 되게 쫀쫀한 찹쌀인가봐요. 똑같아. 그리고 소시지도 엄청 크고. 가격도 한 2,000원 정도 했던 것 같은데 괜찮은 것 같아요. 얘는 핫도그 그 피가 되게 매력적인 것 같아요. 얘랑 꼭 같이 먹어야 더 맛있는 것 같아요. 얘는 소세지는 뽀득뽀득하고 얘는 막 치즈가 있는 것도 아닌데 이렇게. 이거 사실 얘 때문에 CU에 간 거거든요. 이거 사 먹으려고. 연세 우유 마롱 생크림빵. 이거 햄버거 아닌가요? 햄버거 같은데. 머리카락. 진짜. 우와, 다운아, 여기 김부각이랑 떡이 있어. 잠깐 리뷰벤트. 어디? 아, 리뷰 이벤트야? 오, 원래 그러면 부각이랑 닭만 있는 거야? 맛있겠다. 떴다고? 근데 과일 맛이 엄청 많이 나. 오빠 안 나? 컨디션이 안 좋지. 그래 잘됐다. 저 무슨 어디로 가? 그냥 김부각 맛있어? 소스랑 비슷한 것 같아요. 뭐야? 아니, 크크크가 더 맛있는 그. 이거 막다가 맞은 거야. 009이야. 009. 아까 009이야. 몇 년이야, 몇 년. 얘네 지금 살짝 빼고 가야 될 것 같은데?